後來位佇台中彰化佮南投結界的麻荖溪，佇尾仔的時陣，攏會走出來真濟牛，有黃牛，有水牛，差不多200隻的牛，同時行佇個河床溪埔，看起來真壯觀，都袂輸是動物大遷徙的感覺。對空中來看，這陣牛做伙佇寮溪內面有水牛、嘛有赤牛仔，共算算將近200隻，畫面袂輸是電視動物台，真壯觀。地方很少見，因為我們全台灣大部分都是都市。他們想吃草就吃草，想走路就走路。我其實也想挺想變成牛的。這是台中彰化南投交界貓荖溪，若到尾暗的時，就有真濟牛佇遮出現，有的佇遮歇睏，有的佇遮食草仔，有的佇遮浸水。有真濟民眾看著了，攏會停落來欣賞這個難得的畫面。假日我也想要跟爸媽說，想要去。寒天一到，草仔攏變黃，加上有寒網，這个牛佇夕陽的映照下，畫面袂輸明信片按呢。有愛翕相的人專工駛車來附近翕相。整個貓羅溪沿岸有蠻漂亮的田埂子、草的花海，所以整個景致跟夏天的那種翠綠感完完全全不一樣。根據了解，這陣牛是當地農友以放養方式佇飼的，想袂到牛佇行徙的畫面佇網路佇傳來傳去，這嘛成為民眾來遮翕相的新景點。